부장님. 지난번에 저녁 식사 때도 잘 받아놓고 인사도 제대로 못 드렸네요. 뭘요? 제 구두 때문에 집까지 찾아오셨는데. 당신은 프로페셔널한 건 알아줘야 한다니까. 왜 이러세요, 선배님? 어, 죄송해요. 귀걸이가 좀 낯이 익어서. 아, 그래요? 이거 동네에는 없었는데 유학 시절에 뉴욕 뷰티실 매장에서 핸드메이드 제품 구입한 거거든요. 그래요? 그럼 말씀들 나누세요. 혹시 우리가 만나서 애들 일이 많았어야 했는데. 안 그래도 어머니께 한 소리 들었어요. 애들 문제 각오는 굴러간다고. 하여간 회장님 사모님 여전 하시다니까. 그래도 참 슬기롭게 잘 헤쳐나왔지 않았을까. 한게 있어요. 혹시 서울 빼앗기는 것 같거나 그런 심정은 아니죠? 그런 건 아니지만 처음엔 좀 반대하는 입장이었어요. 전 우리 서우가 자기 인생을 좀 더 살다가